డాక్టర్ గారు, నాకు జలుబు వచ్చినప్పుడల్లా దగ్గుతో పాటు రక్తం కూడా పడుతుంది. నాకు గత సంవత్సర కాలంగా ఈ సమస్య ఉంది. నీళ్లు తాగి దగ్గు సిరప్ తీసుకున్న తర్వాత అది నార్మల్గా మారుతుంది. నేను డాక్టర్ దగ్గరికి వెళ్తే ఛాతీ ఎక్స్రే తీసి నార్మల్గానే ఉందన్నారు. అయినా కూడా సమస్య తగ్గకపోతే కఫం పరీక్ష, సిటీ స్కాన్ చేయించుకున్నాను. అన్నీ సాధారణంగానే ఉన్నాయి. మరి నాకున్న సమస్య ఏమిటి? ఇప్పుడు నేను ఎలాంటి జాగ్రత్తలు పాటించాలి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. కఫంలో రక్తం పడడం అనేది సాధారణంగా మనం ఇంతకుముందు టీబీ వచ్చి తగ్గిన వాళ్ళలో చూసే అవకాశాలు ఎక్కువ ఉంటాయి. అప్పుడప్పుడు వాళ్ళకి కొత్త ఇన్ఫెక్షన్స్ డెవలప్ అవ్వడం వల్ల, అంటే ఇంతకుముందు అయిన డ్యామేజ్డ్ లంగ్స్లో కొత్త ఇన్ఫెక్షన్స్ రావడం వల్ల ఈ బ్లడ్ పడడం అనేది జరిగే అవకాశం ఉంటుంది. కాకపోతే మీరు స్కాన్ కూడా చేశారన్నారు, అందులో కూడా ఏమీ కనపడలేదన్నారు కనుక బహుశా మీకు ఉన్న కారణం ఆ రకమైనది కాకపోవచ్చు. బట్ అలాగని మనం దాన్ని నెగ్లెక్ట్ చేయడానికి లేదు. ఎందుకంటే మాటిమాటికి అట్లా రక్తం పడడం అనేది కొన్ని వేరే రీజన్స్ వల్ల వచ్చే అవకాశం ఉంటుంది. పర్టికులర్లీ మన లంగ్స్ లోపల ఉండే విండ్ పైప్స్, బ్రాంకై అంటాం. సో అందులో కొన్నిసార్లు కొన్ని రకమైన గడ్డలు ఉండొచ్చు, లేదంటే కొన్ని అల్సర్స్ లాంటివి ఏమైనా ఉండొచ్చు, కొన్ని పర్టికులర్ మాల్ఫార్మేషన్స్ ఉండొచ్చు. సో అట్లాంటి పరిస్థితుల్లో అది రక్తం మాటిమాటికి అట్లా వచ్చే అవకాశం ఉంటుంది. బట్ అది మనకు స్కాన్లో పూర్తిగా కనపడకపోవచ్చు. అట్లాంటప్పుడు దానికి బ్రాంకోస్కోపీ అనే టెస్ట్ చేసి లోపల ఆ విండ్ పైప్స్లో అట్లాంటి లీజన్స్ ఏమైనా ఉన్నాయనేది చెక్ చేయడం ఇంపార్టెంట్. ఒకవేళ అది కూడా నెగటివ్ ఉండి అందులో కూడా ఏమీ కనపడకపోతే కనుక ఇంకా కొన్ని రకాల మందుల వల్ల కూడా ఇట్లా అప్పుడప్పుడు పర్టికులర్లీ బ్లడ్ థిన్నర్స్ వాడే వాళ్ళలో ఇట్లాంటివి జరిగే అవకాశం ఉంటుంది. మరి మీ కండిషను మీరు ఆల్రెడీ అంటే ఏ వయసులో ఉన్నారు, మీరు ఏమైనా ముందు నుంచి మందులు వాడుతున్నారా, బ్లడ్ థిన్నర్స్ లాంటివి వేసుకుంటున్నారా, వాటిని బట్టి దానికి సంబంధించిన కారణాలు ఏమైనా ఉన్నాయనేది మనం వర్కప్ చేసి చూడాలి. సో దానికి మీరు మళ్ళీ ఒకసారి ప్రాపర్ పల్మనాలజిస్ట్ని కన్సల్ట్ చేసి దానికి సంబంధించిన ఎవాల్యుయేషన్ కంప్లీట్ చేసుకుంటే మనకి ఎక్కడో దగ్గర దానికి సంబంధించిన కారణం కనపడితే దానికి అప్పుడు అకార్డింగ్లీ ఏం చేయాలనేది చూడొచ్చు.